안녕하십니까. 착한 거다리 사장 박준석입니다. 토담 숯불 닭갈비 하나만 찍으려고 그랬는데 벌써 세 번째 찍고 있습니다. 3탄. 예. 토담 숯불 닭갈비 사장님께서 토담 숯불 닭갈비가 잘 되고 나서 그 본인의 특기인 그 카페 인테리어를 이렇게 하면서 처음으로 차린 곳이 이 어스 17입니다. 어스 17은 토담 숯불 닭갈비에서 한 1km 정도 떨어져 있는 것 같아요. 소해강댐 쪽으로. 근데 놀라운 건 뭐냐면 주차장이 끝이 보이지 않는다는 겁니다. 저 끝에 보이는 저쪽에 주차장부터 해서 이렇게 이쪽까지 해서 여기 끝에까지 여기 끝에까지 아마 주차를 거의 한 제가 보기에는 한 100대는 충분히 할 것 같아요. 그리고 놀랍게도 저 너머에도 주차를 할 수 있게 되어 있습니다. 거기도 어스시 주차장이 있더라고요. 워낙 토담 숯불 닭갈비 손님이 많으시니까 거기에 이곳에 오면 30% 할인해주는 영수증을 가지고 오면 할인해준다 이런 것이 있거든요. 그래서 아마 커피숍이 굉장히 잘 됐을 것 같고, 그리고 제가 여수 17은 지난번에 춘천 왔을 때 가본 적이 있는데 이 안에 건물 안에도 참 예쁘게 돼 있지만 제가 제일 좋아했던 것은 이렇게 저 앞에 보이는 곳이 산이 있고 산 아래에는 강물이 이렇게 흘러갑니다. 강물이 흘러가는데 저 강물이 소양강댐에서 내려오는 그 강물입니다. 저 강물을 바라보고서 이 앞에 보면 이렇게 저 까만색, 흰색, 주황색 의자가 보이거든요. 의자라기보다는 재질은 천막 재질 같은 건데 아주 가벼운 스티로폼 같은 게 들어 있어서 굉장히 좀 폭신하기도 한데 앉으면 형체가 바로 딱 잡혀서 이렇게 편안하게 앉을 수 있고 산도 바라보고 좀 뒤로 젖히면 그렇게 산도 바라볼 수 있고 또 그리고 하늘도 바라볼 수 있고, 제가 지난번에 와서 여기 앉아서 저 의자에 앉아서 하늘을 바라보고서 가만히 이것저것 생각했던 기억이 납니다. 이 안에 모습도 보이네요. 예, 어스 17 이 간판이 딱 이렇게 보이고요. 그래서 토담 사장님께서 자신이 생각하시던 어떤 그런 것들을 너무 예쁘게 잘 펼쳐 놓으셨구나 하는 생각이 듭니다. 예. 그리고 이제 뒤로 돌아볼까요? 요 밑에도 보면 무슨 좀 재밌게 특이하게 꾸며놨는데 이것도 이렇게 연결이 되어 있습니다. 이 어스 17과 이렇게 연결되어 있는 걸 보면 여기도 어스 17에서 무언가 하는 그런 곳이 아닐까 싶습니다. 예. 그리고 놀랍게도 아마 이 어스 17이 굉장히 잘 됐었는지 이것을 이 바로 앞에 보면 또 토담 사장님께서 하시는 이렇게 스트릿 769 이렇게 있습니다. 밖에서 봐도 인테리어가 아주 좀 현대적이고 아주 깔끔하게 되어 있습니다. 그래서 이 춘천에서 뭔가 시골에서 보는 것 같지 않게 굉장히 느낌이 굉장히 좋은 서울의 무슨 미술관 같은 느낌이랄까? 굉장히 이렇게 잘 되어 있습니다. 예. 하여튼 그리고 앞에는 이렇게 갈대 같다고 해야 될까요? 이렇게 풀이 이렇게 예쁘게 잘 일부러 심어서 자란 것 같습니다. 예쁘게 잘 되어 있고요. 네. 이곳은 커피 값이 무려 7,000원입니다. 아메리카노 7,000원. 와, 엄청 비싸죠? 바닐라 라떼 8,000원. 춘천에 있는 집이라고는 생각할 수 없을 만큼 비싼 가격인데, 저기 또 밖에 의자가 여기 안에서 보면 보이시죠? 이렇게 아까 보았던 저렇게 푹신하게 생긴 저 의자가 저 밖에 야외에 이렇게 설치되어 있습니다. 예. 그리고 이쪽으로 와서 보면 이 소양강댐 밑에 이 닭갈비가 많았던 이곳에
그 제가 이렇게 보니까 또 재밌는, 지난번엔 보지 못했던 하나를 보게 됩니다. 하나가 그 여기까지는 이 어스 17 주차장인데, 또 이쪽에 보면 펜션이 있습니다. 춘천 펜션, 펜션 춘천. 또 한편으로는 여기 파인콘 이렇게 있는데, 관리실 뭐 써붙어 있고, 제가 보니까 인테리어가 옆에 있는 곳하고 굉장히 많이 닮았죠. 어스 17하고. 예, 여기 이 펜션의 인테리어가 그대로 연결이 됩니다. 그래서 제가 아무리 봐도 이게 우리 토담 사장님께서 인테리어 한 것이 분명하다라는 생각이 들었는데, 어제 관리자분께 말씀을 여쭤보니까 그렇다라고 좀 말씀하시더라고요. 그래서 아마 건축도 모든 어떤 운영도 이 토담 사장님께서 함께 하시구나. 이곳이 이쪽 오른쪽에서 본 이렇게 769 스트릿입니다. 예. 정말 너무 이렇게 예쁘게 멋있게 잘 되어 있습니다. 예, 앞에 저 풀이 너무 인상적입니다. 예쁘고. 하여튼 그래서 토담부터 시작해서 이 펜션까지 주차장도 뭐 어마어마합니다. 우리 서울 경기 지역에서는 생각하기 힘들 정도로 주차장이 크고, 저기 너머에도 또 손님이 너무 넘쳤는지 이렇게 1번가 막국수 닭갈비가 있는데, 저기랑 함께 쓰는 어스 17이랑 함께 쓰는 전용 주차장입니다. 그래서 이곳에 오면 왠지 토담 제국을 보는 것 같은, 토담 사장님이 인테리어 회사도 같이 하시거든요. 이런 건축까지도 같이 하시는데, 인테리어 건축 다 하시는데, 어쨌든 우리 대단한 토담 사장님께서 이 소양강댐 밑에 그래도 춘천에서든 전국에서 많이 오시는 이곳에 토담 제국을 건설하셨구나라는 것을 느낄 수 있었고, 참 이런 인테리어 능력과 건축 능력, 그리고 이렇게 아름답게 자연과 어울리게 하시는 이런 능력들이 참 부럽고 탐이 납니다. 다음 시간에는 저 건너편에 보면 또 놀라운 집이 하나 있거든요. 사실 춘천에서 원래 닭갈비로 제일 놀라운 집은 이 토담이었다기보다는, 저 전통이 오래된 곳은, 토담은 지금 10년 정도가 조금 넘은 곳이고요. 사실은 바로 저곳입니다. 네, 통나무집 닭갈비인데, 저곳이 전국 춘천 닭갈비에 아마 1등 정도 되지 않을까 싶습니다. 숯불 닭갈비라면 이 토담이 꽉 잡고 있다면, 통나무집 닭갈비가 아마 1등인데, 저 집은 뭐가 이렇게 뛰어난지 한번 제가 또 가까이 가서 다음 편에 또 찍어 보겠습니다. 어쨌든 토담 사장님께서 펼쳐놓으신 압록강이랍니다. 소양강 밑에 펼쳐놓으신 춘천 펜션부터 시작해서 어스 17 건너편에 있는 이렇게 769 스트릿까지 어쨌든 잘 보았습니다. 우리 대단하신 우리 토담 사장님 축하드리고, 저도 본받아서 또 정말 멋진 이렇게 가게들을 잘 꾸려보도록 하겠습니다. 예, 이상으로 3탄 토담 3탄 마치도록 하겠습니다. 감사합니다.